My bad day PJs are finally here, and they actually arrived maybe like 3 or 4 days ago or something like that, just in time for Jin's cooking vlog. I did a live stream listening to random things and doing a get ready with me earlier today, but now I'm all ready and I have this on. It's so nice. It's very light. Like I feel like even though it's long sleeve, it's not gonna make me hot when I'm sleeping. And oh, of course, I had to get the bad day. I really liked the little devil, little Angma character on it. And I mean, I love the blue for the good day pajamas as well, but something about this little character, he's so cute. And it came with this little postcard of Jin and then all of the planning details inside as well. So if you got the good day and bad day PJs, let me know. Which one did you get? Which one do you like better? Oh no, it's blurry. But yeah, we're gonna get into Jin's cooking vlog in a second. I just wanted to show this off really quick. It even has pockets, oh, which is amazing, and it's the perfect fit. I got the medium, so I don't know. It fits really, really, really well. Hello, Amis, Hug Genies. I'm very excited to get into Jin's cooking vlog. I do want to say though that I know that the other vlogs have also come out, except for Yoongi's. I think that's the last one that didn't come out. So I'm gonna watch the other ones as well. I'm not sure if I'm going to do a video for all of them. Maybe I will. Maybe I'll do it with Jeff or something. I don't know. But you know, I don't know. I had time today, and also it's Jin. Sorry, it's like distracting because Jin's face is right on my other screen. Okay, cheers, Ami crystals. So today we're just gonna relax and watch his vlog. It looks like, okay, let me pull it up. It looks like he is cooking with a very famous chef. I don't really know who this is, but I'm going to assume that it is a famous chef. So yeah, let's just start. Whoa. It just starts like this. It just starts like this. He's making an army fried, and he's frying army. 그래. 뜨거. 뜨거. 이거 봐주셔야 되는데 이거. 멤버들. I should have got wine. I should have got wine. 뛰어요. Sukiniev. 네, 안녕하세요. 오 마이 갓, when's the last time we saw like a vlog from Bangtan? Oh my god, I know that, I know there's other ones. Look, okay, I just wanted to watch this one first, okay. 저를 위하여. 위하여. 네, 안녕하세요. 진의 브이로그입니다. 저는 Okay, 지금 I'm sorry. Okay, I'm not gonna. Okay, after this, let me just get it out of my system. After this, I'm not going to pause that much. I'm really not. I swear. I'm not gonna really pause. I'm just gonna watch it through because it's already long. It's like 32 minutes and 21 seconds. But I don't remember the last time I saw a vlog where he's just talking to the camera. Oh my god. 네, 안녕하세요. 진의 브이로그입니다. 저는 지금 그 한국에서 굉장히 유명하신 셰프님 중에 한 분인 이제 이연복 셰프님의 he said his name. 그 한국에서 굉장히 유명하신 셰프님 중에 한 분인 이제 이연복 셰프님의 쿠킹 클래스에 이렇게 가서 요리를 배우게 됐는데요. 사실 셰프님한테 요리를 많이 배워본 적은 없고 Why is he셰프님한테 요리를 많이 배워본 적은 없고,
식당 가서 요리를 이렇게 몇 번 얻어먹은 적만 있습니다. 그리고 지금 가는 쿠킹 클래스는 뭐 사실 쿠킹 클래스라기보다는 제 개인적인 부탁으로 이렇게 한번 요리를 가르쳐 주시게 됐습니다. 사실 뭐 거기는 이미 몇 번 놀러가 봤는데 되게 분위기가 좋고 요리를 배우기 괜찮은 네, 환경입니다. 저도 그래서 이 요리가 취미였었던지라 셰프님한테 이거에 대해 We love a man who likes to cook. 얘기를 하니까 셰프님이 저한테 프라이팬과 냄비, 칼 이런 거를 선물해 주시더라고요. 그래가지고 너무 감사해가지고 나이는 제가 조금 더 이 그 셰프님의 손주보다는 많지만 이 손주의 마음으로다가 셰프님과 이렇게 친한 친구가 되어 이렇게 자주 뵈러 Okay, I should have. Okay, you know what? You know what? I should have watched the other vlogs first because I'm like I'm just thrown into these Bangtan vlogs without having getting used to them just talking to the camera like this. And it's been a while since Jin's done even a live, I think. He used to do a lot more lives and he hasn't or then eat Jin's and he hasn't done it in a while. So I'm just like very not okay right now. Just 셰프님과 이렇게 친한 친구가 되어 이렇게 자주 뵈러 가는 한 중년입니다. 셰프님이 만두 배우면 좋을 것 같다 하셨고 제가 그 만두 셰프님 가게 대표 메뉴인 멘보샤를 배우면 재밌을 것 같다라고 얘기를 했었는데 뭐 시간이 되면 두 가지를 다 하고 시간이 안 되면 한 가지만 일단 진행을 하기로 했고요. 그리고 셰프님 드릴 선물 여기 가르쳐 주셔서 감사합니다라는 마음으로 이제 가볍게 저희 할아버지가 또 양봉장을 운영하시거든요. 굉장히 작은 양봉장인데 이제 또 꿀이 이번에 나와가지고 꿀 한 통을 갖고 왔고요. 그리고 Who are these editors? Do you see them? 꿀이 이번에 나와가지고 꿀 한 통을 갖고 왔고요. 그리고 이제 석진이의 얼굴만큼 꿀이 이번에 나와가지고 꿀 한 통을 갖고 왔고 석진이 얼굴만큼 달달한 꿀고요. 그리고 좀 괜찮은 와인 셰프님 저랑 술 먹는 거 좋아하셔서 와인 괜찮은 와인 하나 들고 왔습니다. 그러면은 뭐 이 선물 받고 좋아해 주셨으면 좋겠는데 좋아해 주실 거라 믿습니다. 그러면은 이따 또 다른 데서 카메라를 한 번 더 열어보도록 하겠습니다. 오케이. 네 저는 일단 It's just, just too close. I'm the one I should love in this world. In another. 네, 저는 일단 쿠킹 클래스에 도착을 했고요. That's so cute. 지금 안녕하십니까? 안녕하십니까? 안녕하십니까. 안녕하세요. 왔어. So sweet. 안녕하십니까. 오랜만입니다. 안녕하세요. 셰프님. 안녕하세요. 아유 오늘 저 브이로그 같은 거 찍는데 이제 셰프님이 같이 함께 해주신다 하셔가지고 오늘 그러면 멘보샤. 알겠습니다. 멘보샤가 나는 그냥 옆에서 코치만 할 거야. 지지가 혼자 다 해. 알겠습니다. 근데 제가 튀김 이런 것도 자신이 없어. The camera is like lit. 아니. 그러니까 옆에서. 지금 제가 이 간단한 또 선물 이게 그 체리 향이. What is this green Louis Vuitton? Yo. 이 진한 체리향과 이제 뭐 오. 붉은색 꽃잎이 뭔가 살짝 들어간 와인.
와일이라고 합니다. 와우. 그리고 야. 이거 저희 할아버지가 양봉장 하시는데 이번에 꿀 나와가지고 어? 이렇게 할아버지 양봉장을 하죠? 네, 그게 되게 작게 하십니다. 오, 와. 야, 이런 감사하겠다. 야, 잘 먹겠습니다. 꿀. I wanna go visit. I want some 이렇게 꿀. 이렇게 꿀까지. 야, 진짜 꿀이 뚝뚝 떨어지네요. 아, 감사합니다. Look at how happy he is. He's like, it's my grandpa's honey. 꿀까지. 야, 진짜 꿀이 뚝뚝 떨어지네요. 아, 감사합니다. 항상 빈손으로 하나요, 진이가? 아, 아닙니다, 아닙니다. 저 빈손으로 되게 많이 왔습니다. 네, 그러면 저도 준비하러 이만 가보도록 하겠습니다. He's so sweet. 손만 여기 집으로. Oh, he's helping him with his apron. Oh my god. Oh my god. 자, 여러분 저는 이제 셰프님과 같이 요리 배우는 것을 시작해 보도록 하겠습니다. 멘보샤를 만들 거고요. 이제 요거를 이렇게 해서 저는 그냥 옆에서 이제 요거를 이렇게 해서 He's saying it. 이렇게 해서 를 만들 거고요. 이제 요거를 이렇게 해서 저는 그냥 옆에서 가르쳐 주기만 할 거예요. This is so cute. I can't. I'm about to scream my head off. 하는 거는 진이가 다 하도록 코치만 해줄 거예요. 코치만. 예. 그러니까 여기 이제 이게 새우가 300g이에요. 새우가 300g. 새우가 이제 준비된 게 300g인데 새우는 대체적으로 이제 할 때 준비된 게 300g인데 새우는 대체적으로 이제 Get him watching with such. Stop. 할 때 수분을. 어, 그것도 제가 하겠습니다. 그냥 여기다 부어서 물기 쪽. 여기다. 할 줄 알아. 아, 이 전설의 대셰프님 앞에서. 아니. 요리를 배우려니까. 그리고 이렇게 해서 위에서 꾹꾹 눌러줘. 위에서. Both with him. That's so cute. 꾹 눌러주면 바스라지는데 괜찮나요? 아 괜찮아요. 어차피 부셔야 되니까. 아 어차피 부셔야 되는군요. 아, 부셔야 되니까. The worldwide shoulders taking the moisture out of the shrimp. 그러니까. 이렇게 꾹꾹 맞네. 오케이. 오케이. 이렇게 칼을 등을 이렇게 놓고 새우를 이렇게 보면 이렇게 누르면 으깨져. 아, 그치? 오케이, 알겠습니다. 이렇게만 으깨면 돼. 오, 오케이. 한쪽 손으로 잡고, 옳지. 잡고. Oh, he already. Oh, you're mashing the shrimp. Interesting. 잘한다. 요거를 이쪽으로 해서, 예, 으깨고. Ah, the best shrimp masher I've ever seen in my life. 이렇게 밀고. Wow. 이렇게 놓고 또 으깨고. 아, 새우를. 아, 욕심 많이 부리면 잘 안 웃게 돼. 아, 생각보다 한 두어 개씩 또 생각보다 Oh my god, the concentration on when he's pressing down on the shrimp. 욕심 많이 부리면 잘 안 웃게 돼. 아, 생각보다 한 두어 개씩 또 밀 이렇게 바닥에다 쓱 이런 방법도 있고 이런 방법도 있고. 오! 이렇게 해서 대도. He slapped that shit. Wow. 어떤 게 나을 것 같아? 이것도 도전해 보겠습니다. 스냅이 결혼이에요? Wait, why is that so funny? Snap. Oh yeah, yeah. Snap that shrimp. Snap it. Snap it, Sakine. Snap that shrimp. 딱 치면서 끌고 오는 거. Oh my god. 이렇게 빨래. Wait, I've never seen. Shrimp. Okay, I'm sorry. That okay. I don't think this is supposed to be that funny. 딱 치면서 끌고 오는 거. 이게 빨라야 돼. 이렇게 해서 확 부러질 것 같은데 제가 하면. 아이 그 신경 안 쓰는데 이렇게 해서 이렇게. 오. 이렇게 땡기는 거. 땡기는 거구나. 아 오케이 도전해 보겠습니다. 도전해 보겠습니다. 이런 거 하나 하나를 이런 스킬을 하나 하나 배우면 나중에 이런 거 됐어. 아 이런 거 됐어요? He's good. 진짜요? 이게 요리인이 되어가는 과정이야. 그렇죠. Wait, why is that so funny? 진짜요? 이게 요리인이 되어가는 과정이야. 그렇죠. 안 돼. 어차피 다져야 돼 일단. 아 어차피 또 다져야 돼요. 그러니까. 아, 오케이. Wow, that's a lot of work. 그렇죠, 그냥 꾹 누르도록 하겠습니다. 그러니까 미리 누르든지 해야지든지. 해야지 자꾸 든다고. 아, 해야지. 안 된다고 안 하면 안 늘어.
이제 다져야 되는데 네. 살짝만 다지면 되게 식감이 있어야 되니까 식감이 아, 그래서 보통 다지면 칼날로 다지잖아요. 이렇게. 이거는 칼 등으로 다져. 오~ 리듬이 있네요. 리듬 타주면 힘들지가. 리듬 안 타면 왠지 rhythm? 모르게 막 속에서 뒤틀리고 그러고 셰프님 드럼 하시면 되게 잘 치시. I was just about to say, you look like you're playing drum section. 셰프님 드럼 하시면 되게 잘 치시겠는데요? 그런 거 시키면 또 못해. 어, such a cute relationship. 와우, mashed shrimp. Okay, interesting. Okay. 너무 아 너무 잘 되네. Oh, is it gonna be like a shrimp cake? 걔네 진짜 빼봤어? 네. 오, 얘는 알이 흰색이네요. 아 이게 요즘에 흰 계란이 잘 안 나오는데. 오. 진이가 가끔가다 요리를 해보니까 그래도 또 알끈 빼야 된다고. 진이 커슴 진이. 이건 이제 쳐주는 거야. 알 알끈 안 빼도 되나요? 어? 알 관계 없어. 아 상관없어. 사실 저도 요리할 때 알끈 안 뺍니다. 자, 별 큰 차이 없더라고요. 그러니까. 아는 척할 때만, 아는 척할 때만 얘기해요. I feel like he's close to so many people in all sorts, like everyone. Like he. 이제 이런 거 할 때 마른 거서부터 시작을 해야 돼. 마른 거부터. 어, 그래서 마른 거 전분. 이게 한 스푼이야. 한 스푼. 한 스푼 여기 이제 새우 반죽을 하는 거야. 가득 한 스푼 하나요? 어, 톡톡톡톡 쳐서. 어, 오케이. 한 스푼만 더 먹자. 한 스푼. 두 스푼. 두 스푼. 두 스푼. 이게 감자 전분이야. 오케이. 감자 전분. Look at he's the way that he is so focused. 그리고 이제 여기. 이게 뭔지 알아? 돼지 기름이야. 돼지 기름. 어, 돼지 기름. 요리에 쓰는 이게 아, 멤버샤의 비법이야. 멘보샤의 비법, 돼지 기름. 어, 고소해지고 반죽으로 응고시켜. 비법 유출해도 되나요? 괜찮습니다. 아, 한 숟갈. 한 숟갈. 가득. 어, 이 정도면 되겠다. 한 숟갈. 어, 그, 그리고 아까 계란 한 알이었잖아. 네. 그거 네. 절반 정도. 이 반, 계란 반 개를 넣는다고 생각하면 돼. 반 개. 감칠맛 조금 내주기 위해서. 감칠맛. Like it really feels like he's cooking with his dad or something. It's so cute. 감칠맛 1/3 스푼. 3분의 1? 4분의 1? 4분의 1. 감칠맛 4분의 1. 성나요 이제? 이제 손 씻고 막 치대. 그래 끈적끈적해. 손으로 막 치대야 돼 이렇게 막. 손으로. 비닐 장갑 이런 거 안 끼나요? 아닌가 손맛인가? 어 손맛. 아 손맛 오케이. 이게 요리하는 사람은 손을 청결하게 하고 안 껴. Oh yes, squish that shrimp. 아, 이 손맛 음식 오랜만에 해보는데요. 이렇게 해서 이렇게. 아, 오케이. 이렇게 하면 막 찰져져. 아, 찰져져요. 이거 제 스피디하게. 아, 셰프님 왼손잡이였군요. 어, 왼손. 이렇게 빠르게 치대야 된다. 섞는 게 아니라. This is crazy. I've never seen this being made before. 됐어. 이 정도면 됐어. 이 정도면 충분. 여기서 이제 뭘 연습해야 되냐면 네. 완자를 만들어야 되는 거야. 완자를? 이게 완자를 만들어서 멤버샵 위에다 놓잖아. 네. 그거를 이제 만드는 요령을 배워야 돼. 위에다 놓잖아. 네. 그거를 이제 만드는 요령을 배워야 돼. 그냥 하면 이렇게 나오잖아. 왜 그러냐면 이게 한 주먹 이렇게 여기 들어왔잖아. 네. 그냥 꾹 꾹 주먹을 주면 꾹 하고 나와. Oh, they keep putting a little face 네, on it. 치고. Look at his reaction. 꾹 주먹을 주면 꾹 하고 나와. 그리고 다시 이렇게 치고 꾹 하면 이렇게 나오거든. 그럼 이거 손가락 싹 해서 이게 멤버샷 이렇게 딱 샌드위치는 이제 멤버샷거든. 그거 몇 분만 해봐. 이거 어려운데. 조금 좀 많이 잡는 게 일이야. 여기서 조절하면 되니까. 조절해서? 그렇지. Oh my god. 좀 많이 잡는 게 유리해. 여기서 조절하면 되니까. 조절해서? 그렇지. 꾹. 젠. 좀 많이 잡는 게 유리해. 여기서 조절하면 되니까. 조절해서?
그렇지. Oh, so cute. This reminds me of like cooking with my mom. Like when we were younger, me and my sisters would sit there and learn from my mom this way, like just like this. It reminds me of that. It's so sweet. Like learning how to make food from your parents is probably one of the sweetest things ever because their recipe is, you know, is with you after that. And the fact that Jin is learning from a renowned chef in Korea, and look at him, and he truly enjoys it. Oh my god, this is so freaking cute. 좀 많이 잡는 게 유리해. 여기서 조절하면 되니까. 조절해서? 그렇지. 모양 이상한데? 아니 아니. 그러니까 모양 이상한데. 이상할 때 했는데 이상해. 그럼 이렇게 다시 집어넣는 거야. 다시 집어넣고 이렇게 다듬어서 이렇게 나오는 거야. 아. 그래서 이게 이렇게 해서 엄지 손가락 있잖아. 이렇게. 이렇게. 계속 he's really good. 엄지 손가락. 그렇지. 그럼 다시 주먹 쪽. 맞아. He has to make the noise. 중요한 게 뭐냐면 이 전면에 다 묻히면 안 돼. 최소 묻혀야 돼. 이렇게 조금 여기 손가락에 최소 묻히고 이제 멤버십에 놓을 때 이 엄지 손가락으로 살짝 톡 떨어뜨리는 거야. 그러니까 이 손은 관계 없고 이 손을 항상 이렇게 하고 여기 조금 하고 이게 여기 빵이 있잖아. 네. 빵 위에다 이렇게 싹 미는 거야. 이렇게. 여기서. 다시. 여기서. 쭉. 쏙. 쭉. 그렇지. 하고. 쭉. 살짝 해서. 빵 위에. 이 손가락으로. 이 손가락. 빵 위에 하고 살짝 해서 빵 위에 요 손가락으로 이렇게 싹. Why is he the most adorable thing? Learning how to cook, like what the heck? 살짝 해서 빵 위에 요 손가락으로 이렇게 싹. 그렇지. 싹. 옳지. 됐지. Ew, it looks like mashed potatoes. 그 빵 자르는 사이에 한 도세 5분만 더 연습해. 진짜 like this is strange. 이게 멤버십은 그 스킬만 배우면 끝난 거야. 언제든지 멤버십. 셰프님 수업은 빡세군요. 셰프님 수업 빡세군요. 수업이 빡세. 얼마나 이게 부드러워. 이거 빵을 이제 최대한 끝에 껍질을 잘라주는 거야. 이렇게 사. 그쪽 껍질만. 그러고 나서 나머지 마지막에 십자가를 이렇게 딱 자르면 이게 4분의 1, 4분의 1 나오잖아. 그치? 최대한 얇게. 오. What is that? Oh, you're going to get a little bit of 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 a 이러면서 한 가지 한 가지. 와. 오케이. That's very attractive. That's very attractive. 오케이. 다르네, 달라. 다르지? 4등분. 정확하게 정확히 4등분. 그림을 그려놓고 딱 중간에 십자가 그리면 4등분이니까. 아, 이 정도야. 이지하죠. 딱 4등분. 쓱쓱. Oh, it's 그렇지. just fun. 4등분에서 멸망한 것 같은데 이거? 아니. 오케이. 와우. 사장님, he's making something so like. 이게 정확하게는 안 나와. 아 그래요? 이게 샌드잖아. 하나 넣고 뒤집고 하나 넣고 뒤집고 하는 거지. 오. 제가 세팅하겠습니다. 응. 제가 세팅하겠습니다. 그럼 몇 개 나와요? 하나, 둘, 셋, 넷, 다섯, 여섯, 여덟 개. 여덟 개. 아 여덟 개가 멤버십 한 세트야. 아 그래요? 그러면은 가만 있어. 소스부터 만들까? 이거 튀기면서 소스 만들까? 소스 그 제가 좋아하는 그 소스인가요? 맞아. 아 이거. I want to eat this. 그러면 소스부터 그럼 간단하게. 소스부터 만들까? 네. 셰프님 혹시 이거 가능할까요? 뭐가? 그 이 모양으로 멘보샤 만들 수 있을까요? He wants to make it. 아 멘보샤를 그러면. 두 개 이렇게 겹치는 거로 만들어야지. 이렇게 해서 이렇게 하면 되는 건가? 맞아요. 얘를 살짝 이쪽으로 oh 이렇게. Oh my god, what a cutie. 이렇게.
He's eating the bread. 이것도 조금 더 날카롭게. Is that good? 얘 조금만 더 날카롭게 욕심 나는데 어떻게 해? 아, 해봐요. BTS 멤버샤. BTS 자, 이게 BTS 멤버샤고요. 이거 이제 다 줘줘야 돼. 아, 저 이거 많이 때려봤는데 그 애가 탈출을 많이 하더라고요. 제가 탈출할 그러니까 그게 요령. 아, 우리 엄마 잘. 그 아까 새우 우리 엄마 잘. 오 마이 갓 했어. Is this mom like an amazing cook? 그게 요령이야. 아, 요령. 아, 우리 엄마 잘. 그 아까 새우 때렸을 때처럼 아까 새우 때렸을 때처럼 이게 이렇게 해서 와. 도망가네. Oh, I need I need a knife like that so I can. Okay. Wow, I've never cut garlic like that before. 없네. 아, 이거 떨려서 못 하겠는데요. 네. 남들 앞에서 요리해본 게 거의 처음인 거 같아요. 이거는 그냥. I get like that too. When I have to cook in front of people or like people that I either just met or people that I know is way better at cooking than me, I get super nervous too. I mean, not in front of my parents or my sisters. 일단 anything. 다져놓고 셰프님 실력 한번 살짝만 맛봐도 될까요? 어떻게? 뭐지? 이거 다지시는 거 이거. 아. 전문가의 그 전 한 요만큼만 했으니까 전문가의 손길은 어떤지. 우리도 이런 거 이게 조금은 손길이 없지. 전문가의 손길은 어떤지. 우리도 이런 거. I don't think I've ever heard him sound like this before. 전 요만큼은. This reminds me of when he went to that, was it an army's house and he was cooking with like in front of the dad or something. This is what it's reminding me of. 전문가의 long time ago. 어떤지. 우리도 이런 거. 이게 이렇게 접근해요. 와. 왔다 갔다 왔다 갔다. 아, 그냥 빠르게. 어, 심주지 말고. 심주면 더 힘들어지고. 이거 요새 기구도 나왔잖아요. 꾹 누르면은 한마에 그걸 해주는 거. 그 애용하다 씻기 귀찮아가지고 안 썼거든. That's how I feel. Like I don't ever buy like those like like, you know, those things that he's talking about to crush the garlic or like any of those tools. I just feel like, because I don't want to wash it. I'd rather just like, while I'm cutting, I'd rather just cut everything and then wash my knife. 그 애용하다 씻기 귀찮아가지고 안 썼거든. 나도 귀찮아. 괜히 이거 하기 싫으니까 나한테 한번 보여달라. 아예 절대 아니요 아닙니다. 제가 할까요? 다 됐는데? 다 된 거 같겠는데 제가. He's like, no. 다 됐는데? 다 된 거 같겠는데 제가. That's funny. 다 됐어. 제가 감각적으로 한번 구워봐도 될까요? 응? Oh, well, he's shaking, squeezing that sauce. 마늘 비례해서 좀 1:1 마늘하고. 어, 마늘 1:1은 좀 케첩 한 2 마늘 한 1. 케첩. 어, 그럼 케첩이 엄청 들어가네요. 와, 이거는 이제 cream will love ketchup. 이 정도? 어, 오케이. 설탕 이거 이 정도면. 케첩, garlic, 설탕, sugar. 크게 두 스푼이요? 이렇게 하나. 아, 귀여워. 두 반장이 원래 들어야 되는데. 원래는 두 반장. 아, 이건 엑소장인데. 엑소장도 괜찮을 것 같아. 그래서 엑소. 엑소. 엑소장 넣으면 더 맛있을 수가 있어. 오, it's 이건 like 넣는데. some kind of chili paste. 요거 지금 크게 두 스푼 정도 넣는. 크게 두 스푼. 밑에서. 크게 하나. Oh, look at his concentrating face. 식초 감각적으로? 어, 그래 감각적으로 해서. 아니 감각 제가 한번 못 믿겠습니다. 반? 한 개 반. 한 개 반? 어, 식초 많이 들어가네요. 아 이거 그래도 그렇게 시지는 않아. 불소스 쪽 반. 불소스 그냥 반 티스푼이라고 생각. 불소스 반 티스푼. 네. 반 티스푼. 후추기름 한 바퀴 빙. 대충 집어넣어. 아니 아유 더 넣어야 돼. 고추는 좀 여유있게 넣어야 돼. 이제 여기서 이제 단맛만 측정하면 돼. 내가 섞었을 때 다른 맛이. 아 그래서 소스가 이렇게 달았구나. 응 달달해. 한번 이제 조금 찍어서 먹어보고. 비슷한 맛이 나긴 하네요. 색다른 향이 좀 첨가된 것 같아요. 맛있어. 이제 멤버샤 튀기기. 멤버샤 튀기기. 응.
한번 요거 몇 개만 하고 이렇게 잡고 싹 떼서 엄지로 살짝 딱 하면 요거로 이렇게 딱 잡는 거겠습니다. Oh, you put the shrimp thing in between. I've never had this before. Have you guys had this? 너무 작아. 너무 작아요? 응, 많이 안 나와. 통 크게. 잡아야 돼. 그렇지. Where's the face? 조금만 너무 무리겠네요. 아니 아니. 너무 큰가? 조금만 줄이자. 양 모자랄 것 같아. 너무 작은가? 어, 괜찮아. 너무 못생겼는데 얘. 아니 아니. 그러니까 아까 이렇게 엄지 손가락으로 한 두 번 하면 돼. 한 번 더 붙인 다음에 나올 때 엄지 손가락. 예. 오케이 오케이. 잘라서 나오면. 오케이 오케이. 어 이쁘다 이쁘다 이쁘다. 살. 어 엄지 손가락 살짝 탕. Oh, it's 그치? like a little shrimp 그치? ball sandwich. Is that what this is? What is this? 매장용 멘보샤. 이 크림은. 아 크게 만들어졌군요. 와우. Oh, you squish it with the bread. 어 이제. 이 딱 지금 제일 위험한 시기 이제 좀 왜? 익숙해졌다고 건방지게 아, 빨리빨리 하려고 그래? 건방지게 이제 빨리빨리 하려고 하는 시기 안돼 이러다 이제 실수 한번 탁 하고 한번 혼 진득하게 나고 세우고 이제 부족할 것 같은데 어 이거 해야지 이제 얘는 크게? 아니 아니 이것도 마찬가지야 아, 이것도 크면 안돼 얘는 이게 어우 너무 커 얘는 속이 아, 너무 많이 들어가면 보기 흉해져 아 오케이 알겠습니다 어, 약간 오, 이게 한번 Oh, he listens so well. 내가 생각할게. 여기는 내가 이렇게 이거는 약간 만져줘야 되기 때문에 전문가 사이즈가 있으니까. Oh my God, he's making a little BTS one. 와 이거 아까운데? 오? 아까운 거니? 어 아까워. Oh, I feel like that too. Every time there's like a little bit leftover of something that you're making, I always feel like that too. I'm like, no, I have to use it. I don't like wasting food or ingredients. 이거는 기름이. 차가운 거는 관계없어. 뜨거우면 안 돼. 일단 얘가 조리. 안 돼요? 뜨거우면 처음부터 타잖아. 그러니까 이렇게 차가운 기름에 모두 관계없어. 어, 걔부터? 어, 얘부터 정성껏 얘 두 개만 튀기려고. 얘는 모양이 나와야 되니까. 젓가락으로? 아, 들쳐서 살살. 아직. Oh, he's like. 이게... 알려주면 제가 뒤집어보도록 하겠습니다. 살짝 튀겨지잖아. 그럼 얘네들이 이제. 새우 살하고 그게 좀 응고가 되잖아 이것은 그래서 그때 건들면 얘가 부셔지지가 않아 근데 이제 덜 익었을 때 건들면 원형이 될 수 있어 차라리 더 탔을 때 건드는 게 낫다 그쵸 그쵸 셰프님 얘, 얘 이거, 이거 봐주셔야 되는데 이거 He's like wait I don't want to mess this up He's like wait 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 this guy's first Oh no 셰프님 얘, 얘 이거, 이거 봐주셔야 되는데 이거 아, 아주 아. 괜찮네요, 괜찮아요. 오케이. 어? 네, 아닙니다. 아니, 혹시 탈까봐 불안해가지고. 아, 한번 뒤집어. 지금 밑에서 위로 아니면 이렇게 잡고. 어떻게 할까요? 그냥 이렇게. 아니, 한쪽에서 이렇게. 어. 한쪽에서 한쪽에서. 어, 그쪽에서 프라이팬 쪽으로 가서 그렇게. 어, 싹 오케이, 오케이, 오케이. 되지. 아, 성공했다, 성공했다. 벽을 타고, 어, 그렇게 싹. 어, 됐다, 됐다, 됐다. 이제 가운데서 이제 밀면 돼. 이제 여기서 이렇게 모양 잡고. 어, 기름 움직이지 마라. 어, 어, 일단 어, 와, 잘 움직이지 마라, 친구야. 아, 친구야. 아, 잠깐, 잠깐만, 잠깐만, 가만히 좀 있어봐 좀. 친구야. 아, 잠깐, 잠깐만, 잠깐만, 가만히 좀 있어봐 좀. 잠깐만, 잠깐만, 가만히 있지 마라. 움직이지 마라, 친구야. 아, 잠깐, 잠깐만, 잠깐만, 가만히 좀 있어봐 좀. Oh, he wants a picture. That's so cute. 잘 가만히 좀 있어보라니까. I love this part. I. 오 됐다 됐다. 잘 가만히 좀 있어보라니까. 거참. 야 덕분에. 어 잘 나왔어. 어 지금 어딱딱딱딱 지금. 어. 아 이쁘네요. 역시 이 후라이팬하고 기름도 BTS를 사랑하는 걸로 승승장구한다는 뭐 그런 아 그렇죠. 그럼 보통 몇 분 정도 익히나요? 아니면 육안으로 딱 됐을 육안, 때까지 육안이 육안. 초과 육안이 이렇게 딱 봤을 때 노릇노릇하게 빵이 튀긴 그 느낌을 알죠. 육안이 이렇게 딱 봤을 때 노릇노릇하게 빵이 튀긴 그 느낌을 알잖아. 어. 이걸로 이렇게 해가지고 여기로. 아니 그냥 멤버샷을 잡아서 위에다 올려. 잘, 잘.
부시지 말고. 아, 예. 그래서 이게 꼭지를 조심해야 돼. 꼭지가 잘 꼭지가 잘 깨지니까. 아. 아주 고수라서 이 정도. 오케이. 딱 올려놓고. 이게 초벌. 이제 초벌해서 이따 한 번 더 튀겨야 돼. 이제 그 사이에 얘를 튀겨야 되니까. 어, 얘 좀 더블 프라이드. 아, 오케이. 너무 뜨겁다. 그 손을 뒤집어 놓으셨어요? I know. That's what I was thinking. I was like, did you just put your hand in the oil? 그 손을 뒤집어 놓으셨어요? 힘을. Oh my god, Jen. 그 손을 뒤집어 놓으셨어요? 예, 많이 쓰고실 것 같은데? You know what? But people that are professional chefs or even moms, just moms, their hands, I feel like, they don't feel pain or the heat. My mom just like will pick up something and then if I do the same, it's so hot because I'm not used to it. 손을 뒤집어 놓으셨어요? 예, 레스토 정도 되나? 많이 쓰고실 것 같은데? 내 말이. 지금 튀인데요, 선생님? 응? 응? 금방 통상했는데. 아, 진짜 like, yeah, you're different. Oh, yeah, yeah, exactly. 많이 식었어요? Exactly. 새우 집어넣으면 식나요? 그럼, 새우가 참기름이니까. 너무 몇 도인가요? 아주 뜨거운데 한 170도 되겠는데. 저도 한번 넣어볼까요? 아니 안 넣겠어. 하지마, 하지마. 저 무섭네요. 깜짝 놀랐어. 한 번만. 진짜. 살짝. 아, 그 대신 얼렁 넣고 얼렁 빼고 손가락에 얼렁 입으로 들어. Oh my god. Oh my god, god Jen. 셰프님이요? 어. 아, 셰프님 왜 그런 걸 하셔가지고 내가 이거 어, 왜 그걸 굳이 따라하려고? He's like, okay, but if you want to do it. Don't do it like me. Like I'm telling you, he's a professional. 아, 셰프님 왜 그런 걸 하셔가지고 내가 이거 참. 어, 왜 그걸 굳이 따라하려고? 조심. 어. 아, 얼른. 아, 나 안 돼. 180도. 어. 아, 얼른. 아, 나 안 돼. 180도. 아, 뜨거워. 아, 나 180도. 오 마이 갓. 아, 뜨거워. 180도. 아, 오케이, 오케이. 야, 야, 일반 사람이 이렇게 손가락 넣은 사람 없었어. 아, 그래요? 오. 아, he wanted to try. 이제 집어넣고 이제 아, 가열하는 거야. 다 넣을까요? 다 넣어, 다. 한꺼번에. 그래. 오. 아, 쟤는 이제 정성스러워가지고 두 개만 넣고. Oh, but he kept it. Oh, the special. 걔는 이제 어, 모양을 보존하려고. 아, 셰프님 이런 말 하기 좀 그런데 그 손가락이 아직도 뜨거운데? 어, 아직도 뜨겁지. 네. 안 뜨거우면 이상해. 일반 사람이 기름에 손 넣은 거 내가 여태까지 어, 내 주위에서는 처음이었어. 어, 되게 용감한데? 역시 BTS. 어. He's like, yep. 처음을 해야지. 되게 용감해. 깜짝 놀라서 진짜 넣을 줄 몰랐어. 요거를 이제 한 두어 번씩 뒤집고 이제 이 친구 He likes a challenge, you know? He likes a challenge. 이거를 다시 넣고 그다음에 이걸 아니. 이렇게 해서 이제 먹으면 멘붕이 잘 나면 돼요. 어. 어, 되게 이쁘게 잘 나왔어. 아, 어, 모양 괜찮은데요? 어. 근데 기름이 안 튀네요. 안 튀지. 저 이 기름 요리는 처음 해가지고 모르는데 기름이 그러니까, 원래 안 튀나요? 자꾸 아니. 이제 뭐에 따라서 모르는데 기름이 그러니까, 원래 안 튀나요? 자꾸 아니. 이제 뭐에 따라서 어떻게 하느냐에 따라 틀려. 떡 같은 거는 엄청 튀지 않나요? 떡도 이제 튀기는 떡이 있고 안 튀기는 떡. 말른 떡 같은 경우는 이제 막 튀지. 아. 퐁! 퐁! 아. 그런 경험 해보셨나요? 안 넣어봤는데. 아. 어. 튈 거 아는데 왜 넣어. 돼지 껍질 같은 거는 아, 이래서 배운 사람들은 이제 다치질 아. 않는군요. 이게 이제 멘붕샤가 가장 조심해야 될 게 튀길 때 기름의 온도가 내려가면 안 돼. 자꾸 올라가는 건 관계없어. 아. 내려가면 기름을 먹어. 내려가면 기름을 흡수한다? 응. 아. 온도가 떨어져. That's a really good tip. Because I've tried deep frying things before, but I think my oil temperature was way too low. Because I think one time my sisters and I tried to make funnel cake before. But the funnel cake itself... Oh my god, it was just, like, I know obviously there's some oil is left on it and in it, but it was drenched in oil, and I think it's because of that. 아, 얘네 목욕하는 거 보니까 나도 목욕탕 한번 가야겠는데. 지금 얘네들이 기름에 목욕한다고 생각하는 거야? 네. 팔 올려가지고, 와, 좋다. 지금 손가락 넣으면 안 되겠죠? 어, 나는 넣을 수 있어. 아니. 오! 아,
셰프님 그럼 저도 넣어야 되거든요. 아, 아 안 넣어주셨습니다. 아, 아니, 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 아니. 아 뒤집어 달라고. 아, 오케이. 오케이. He's like, wait, no, I'm not gonna do it. 아, 안 넣어주셨습니다. 아, 아니, 아니, 아니. 안 아, 뒤집어 달라고. 아, 오케이. 아, 깜짝 놀랐네. 깜짝까요? 어. 젓가락을 빼나요? 이 친구를 빼나요? 아니, 젓가락을 하나하나씩 여기다 빼서 올려놓으면 돼. 여기다가 이제. 그게 색깔이 나왔잖아. 아, 이서. 그리고 이 친구 어, 색깔 어, 괜찮아. 뒤집어 가서. 어, 괜찮은데 이 친구 뺄까요? 어, 어. 오케이. 와우. 어, 잘 됐어. 오야, 친구 움직이지 마. 아, 기름도 탄내가 나네요. 기름 탄내 나지. 아, 저 기름을 이제 처음 해 봐 가지고. 어, 이거 한번 뒤집어 볼 텐데. 스피디하게. 어우, 안 돼. 어, 탔어. 어, 탔어. 스피디하게. 어우, 안 돼. 어! 안돼! Look at the panic on the chef's face. He's like, oh fuck. 어! 안돼! 안돼! 아이씨. 안돼! 진. 안돼! 가만있어. 안돼! He's like, shut up. 셰프님 기름이 너무 뜨거웠던 것 같습니다. You know what? He was right, the chef was right in not doing the BTS ones last. Cause this shit would happen. 이거는 안돼! 안돼! 이거는 안돼! That was beautiful, Jen. That was so... 탔을 땐 칼로 긁어라. 탔을 때 그렇게 긁어... 아, 이게 또 많은 분들에게 또 새로운 지식을 전해드리기 위한 저도 한번 긁어보겠습니다. 이거는 진이가 일부러 이런 팁을 보여주려고 일부러 한 거예요. 맞죠, 맞죠. 고급 기술이죠? Oh, some of it is burnt. 어, 뜨거워! 어, 뜨거워! 아, 잠깐만, 너무 뜨거운데? 오, 잘 익었다, 잘 익었다. Wow, good job. 아, 나와. Damn, that is fried. 나와. That is really fried. 안 뜨거우세요? Oh. Yo, 아, a chef's fingers are crazy. 아, 오케이, 색깔 나름 이쁘게 잘 나온 것 같습니다. 이렇게 하면 BTS. Oh, that is cute. That is so cute. BTS and Army. Oh my god. Oh my god. Oh my god. 하필 타버려고 타버려가지고 우리 BTS 불타오르네. Fire. 좋다. 지금. Now they're gonna eat. 아, 아, 와인 맛있네요. 오야. 어, 이 괜찮은데? I love watching Jin drink. 어떤가요? 맛있어? 괜찮나요? 너무 맛있어. 아, 너무 맛있어요? 아, 이건 긍정할 데가 없어. I wanna try this so bad. Oh my god, that looks so good. Fried food and wine. 님은 정말 제 셰프님께 정말 이런 말을 꺼내기가 너무 죄송스럽지만 매장 거보다 조금 더 맛있는 것 같습니다. 재능이 있는 걸까요? 아니면 셰프님이 옆에 있었기 때문일까요? 아, 재능이 있어. 이거 목란이 유혹되겠어. 아유, 저희 이제 스태프분들이 또 맛있다고 막 그러니까 난리가 났네요. 난리가 났어요. 먹고서 어이없는 표정. 근데 저도 먹어보고 조금 놀랐어요. 진이가 나도 먹어보고 조금 놀랐어. 맞는 거야? 어이없는 표정. 어, 이거 생각보다 많이 마시는데? 이러면서 진이가 집에 가서 저는 혼자 하긴 좀 힘들 것 같아요. 영상 보면서 아, 이게 사실 과정이 쉬운 건 아니었어. 아, 너무 어렵거나 그런 건 아닌데 그치? 뭔가 옆에서 보호자가 있어야 좀 안 그러면 자꾸 그 기름에 손가락 넣고 이럴까 봐. 아, 진짜 멘모시는 쉽고 간단한 음식이네요. 맛도 진짜. 있고.
이게 처음 하는 사람들이 그렇게 맞으려기는 쉽지 않은데 너무 잘 나와서 나도 지금 처음 하면 또 이제 실패 가능성이 있네요? 있지. 한눈팔눈 금방 탄다든가. 사실 요리하는 그 과정에 한가한장까지 스킬이 있어. 아까 빵 몰랐잖아. 그냥 눌러줬으니까 다 뭉개지잖아. 아, 예, 예. 근데 슥슥슥슥을 또 이쁘게 쓰러진다든가 뭐 그런 스케일이 다 하나하나 있거든. 저는 보통 이렇게 한 번에 그치. 눌러가지고 다 자르니까. 그러니까. 슥싹슥싹을 해야 되는구나. 뭐 덕분에 오늘 이제 멘보샤에 관해서는 이제 만드는 과정부터 Worldwide Shoulders 기름에 so. 넣는 거 기름에 넣어서 혹시 탔을 때 이 대처법까지 저희가 이 완벽하게 이 다 알고 저희가 일부러 태운 거잖아요. 그렇지. 네. 그 가르쳐 주려고. 하필 오케이. 그게 이제 아미 문양에서 조금 예, BTS 문양에서 조금 마음이 아프긴 했는데 어쨌든 이제 이 제 브이로그를 Oh, it was that one that was blurred. I just realized. Even though he was talking about. 보셨으면, anyway. 많이들 보시고 이제 멤버샷을 한 번씩들 즐겨 보셨으면. I'm gonna try to make this. I am definitely gonna try to make this. 멤버샷을 위하여. 네, 오늘 진행 브이로그 이렇게 진행을 해봤고요. 이렇게 제가 아는 굉장히 친한 형님과 함께 이제 또. 멘보샤를 만들어보기를 진행을 해가지고 굉장히 결과물이 만족스럽게 이제 흡족스럽게 잘 나온 것 같아서 기분이 좋고 기분이 How is his skin so nice? 좋은 이유 중에 하나가 또 이제 셰프님께 선물 드린 와인을 같이 한잔해서 지금 기분이 조금 더 좋은 거일 수도 있지만 어쨌든 멘보샤가 되게 잘 나오고 맛있게 나와가지고 이거를 혹시 보시는 분들은 맛있는 음식을 같이 만들어서 이렇게 서로 이렇게 한번 공유했으면 좋겠다는 그런 마음이 듭니다. 오늘 브이로그 되게 재밌었고 앞으로도 방탄소년단은 계속됩니다. 달려라 방탄! 오케이 아니지 아니지 달려라 석진! 달려라 석진! 오케이 아니지 아니지 달려라! 석진! 석진! Oh no! You're so cute! 오늘 브이로그 되게 재밌었고 앞으로도 방탄소년단은 계속됩니다. 달려라! 방탄! 오케이, 아니지 아니지. 달려라! 석진! Okay, that was the cutest thing in the world. Like, that was the cutest thing. Did he draw this? Did he... That's his writing, right? I think that's his handwriting. Okay. I love seeing him in his other element, you know? Like Jin, I feel like Jin is naturally good at whatever he tries, you know? Like I think even him getting like Bangtan choreo down the way that he does. Like he naturally has rhythm. But he didn't even grow up as, like, a dancer or anything. And then the way that he went to school for acting, and then he became a singer, and now he's Rock Jin. And he's just, whatever he tries, I really feel like he's good at. Like, you know, seeing him also snowboarding or on the beach with his tattoo... We're getting out of here. Okay, that was really cute. Thanks for enjoying this with me again. I'm sure you've already seen it. But I'm going to... I mean, the other vlogs, I'm either going to get on my own or if I have time, I'll film them. But this was really fun and it's really nice to see them actually vlogging. And, you know, this was like an Eat Jin. I really miss Eat Jin. And yeah, Army and my crystals, I will see you again later. And... Seokjin! I love Kim Seokjin. Okay, bye.